హాయ్ ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు అవర్ ఛానల్. జలుబు దగ్గుతో బాధపడుతున్నారా ఫ్రెండ్స్? వింటర్ సీజన్ కదా, చాలా కూల్గా ఉంటుంది కనుక ఎక్కువ జలుబు దగ్గు పిల్లలకి కానించి పెద్దల వరకు ఎక్కువగా ఉంటుంది కదా ఫ్రెండ్స్. అయితే మీకోసం ఒక మంచి కషాయం ఫ్రెండ్స్, మన వంటగదిలోనే ఉండే మసాలా దినుసులతో ఈ కషాయం తయారు చేసుకోవచ్చు. తయారీ విధానము: దాల్చిన చెక్క, లవంగ, జీలకర్ర, మిరియాలు, అల్లం, పుదీనా, తులసాకు, పసుపు అన్నీ కొంచెం కొంచెం తీసుకొని ఒక గ్లాస్ వాటర్లో వేడి చేసి ప్రతిరోజు ఉదయం సాయంత్రం ఒక చిన్న టీ గ్లాస్ చొప్పున తాగడం ద్వారా రెస్పిరేటరీ సంబంధించిన ప్రాబ్లమ్స్ అన్నీ క్లియర్ అవుతాయి ఫ్రెండ్స్. ముఖ్యంగా జలుబు దగ్గు అనేది తొందరగా తగ్గడానికి అవకాశం ఉంటుంది. ఈ కషాయం చాలా బాగా పనిచేస్తుంది ఫ్రెండ్స్. నేనైతే ట్రై చేసి చూశాను. మీరు కూడా ట్రై చేసి చూసి కామెంట్ సెక్షన్లో కామెంట్ చేయండి. మా వీడియోస్ మీకు నచ్చినట్లయితే ప్లీజ్ లైక్ చేయండి, షేర్, సబ్స్క్రైబ్. థ్యాంక్ యూ.